ครับผม ออกเดินทาง 7 โมงครึ่งพอดี เป๊ะ นี่ ทีมงาน ให้กินข้าวไป เอาแล้ว กินได้เงิน 1,500 5,000 แล้ว กินนำเจ้าภาพมันไป อดเอากัน รอชมครับผม ไปเอาน้ำกัน ไป มาแล้วครับ สถานที่เอาน้ำ ถอยหลัง เปิดประตูนะ รุ่นบ่บางนี่ รุ่นบาง รุ่นบ่บาง บางลังใหญ่เลย แพ็คละเท่าไหร่ พอคนมาแล้ว เขาก็แยกใส่เป็นนั่นเอา ห่อ แม่น อันละห่อ ละห่อ ถ้าเอาไป ใหญ่ เอาไป พอแล้วละ พอแล้วบ่ พอแล้ว เอกหลังหลัง ขนมดิ ขนมพวกนี้บ่อันนั้น เท่านั้นละ เอาไว้นี่ก็ได้ เออ ปลากระป๋องมาเลย แม่น แพ็คก็ด้วยพวกนี้หมด แพ็คเท่าไหร่เนี่ย บ่รู้ เขาสิลงมาคิดเองดอก ครับผม ย้ายไปจาก เออ นั่นน่ะ อ้ายส่งไปกันแล้วจังไงก็ค่ะ เอาถ่ายกล้องนะ นั่น คือพอแล้วค่ะ นับไปเด้อล่ะ นับว่าเทิงๆ เอาตามนี้ก็ได้ เสียงนับง่าย ได้เท่าไรแล้วเนี่ย มึงเห็นอะไร มึงเห็นอะไร คือเขามันอยู่ของมัน เดี๋ยวเก่งเลย เออ กูเดี๋ยวมึงละคนลงหมด เท่าไรแล้วลูกพี่ เท่าไรแล้ว 100 แพ็คหมด แม่น มัน 100 ขวดดิ นั่นก็ได้ โอ้ บ่ได้เสียบขึ้นนะ บ่ได้เสียบขึ้นนะ พอสิถึง โอ้ย พอสิแช่เว้ย คันนี้ค่ะ คันก่อน แม่นบ่ แม่นครับ แม่นบ่ได้เนี่ย นี่ครับ บ่ คันนี้ เอา 30 เอา ตายแล้ว ตายแล้วครับนี่ 100 แพ็คแม่นบ่ ลำบากเขาสิจะบ่ายทีหลังเนาะ 100 แพ็คกับที่นี่ล่ะ คือคันนี้ โอ้ ผมรู้ครับ ตอนนี้รถไฟเครื่อง เออ ซื้อเจ้าก็ไว้กินข้าวได้ไหม เอาไปทะเบียนกัน ไป เดินทางครับผม เดินทาง เลย ครับ ไม่คุ้นเลย หลวงปู่ ว่าทำนาพูดหลัง ให้เอาเลยดิ ไปทะเบียน ผู้ใดอยากซื้อ ซื้อเอาแล้วเปรียบมันหมื่น เนี่ย คุณไป เอานี่ ให้มันเสียไปดีๆ มันจ่ายเงินสดเลย เปลี่ยนเหี้ยยังจ่ายไปหมดแล้วนะ เอาไปเติมทองตัว 5,000 แล้วนะ โอนไปหมดแล้ว ในบัญชีมีเหลืออยู่ 50 บาท ครับ อันนี้ก็เรื่องนะ นี่ก็เติมตัวเงินมา พอมากเลย เยอะมาก เออ โอนไปเยอะ มาเขียงโอนไป ไม่คุยละ ก็ดูเลย 2 ไหวเดียว แค่แล้ว เออ เออ เดี๋ยวไปแล้วกูจ่ายดอก ไปกัน 100 แล้ว เห็นบ่ ไปเป็นร้อยแล้ว มันลงเป็นไปนี่ อยู่เนี่ย แม่น ยินดีต้อนรับหนองคาย หนองคายครับ แต่ว่าช่วงนี้บ่ท่วมครับ แต่ว่าท่วมข้างในพุ้น ช่วงถนนหลักนี่บ่ค่อยท่วม ท่วมแต่หม่องเนี่ย เนี่ย เหี้ยเอ้ย แล่นเข้าป่าอยู่ โอ้ ท่วมขึ้นมาคักแล้วครับ แล้วจุดมุ่งหมายเฮาก็คือไปโพนพิสัยก่อน ฟังเนาะ สลาน สลาน วัดหลวงพ่อพระไส หลวงพ่อพระไสก็ท่วมเหมือนกันครับพุ้นน่ะ แต่ว่าเขาเจ้าก็เร่งระบายออกไปได้เคิ่งหนึ่งแล้ว เหลือเคิ่งคอเลย ฮอดจุดหมายแล้วครับผม แต่ว่าเฮาก็ถ่าคนที่มาฮับเฮาอยู่ เฮาสิเป็นผู้ประสบภัยแทนบัดนี้เลย นั่งตากแดด เริ่มหิวดิ แค่เดียวปวดหลัง ผมถ่ายแป๊บเดียวก็ได้โด เออ โอ้ย ไหนกล้องผมเยี่ยม มั่ว มั่ว เดี๋ยวมั่ว เอามารอถ่าผู้มาฮับ เพราะว่าเพิ่นขนของขึ้นรถเพิ่นอยู่ มาถ่าอยู่ ปตท. ชั่วโมงหนึ่งแล้วครับ เริ่มสิเป็นผู้ประสบภัยแล้ว หาหม่องไปแจกบ่ได้ สิได้ย่างหาเฮือนพยาบาลอยู่จักหน่อยนี่ รอติดตามไปเรื่อยๆ ครับผม แต่ว่าขี่รถมาน้ำก็เริ่มบกหลายแล้ว มาแล้ว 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 เดี๋ยวเอา โอ้ โอ้ ได้เจอคนดังนี่หว่า คนดัง คนดัง มาแล้ว มาแล้ว เลยสิเป็นผู้ประสบภัยแทน นั่งถ่าโดน เตรียมหรือยัง เตรียมเป็นผู้ประสบภัยยัง เตรียมแล้ว พร้อมหำเปียกแล้วอะ ครับ พร้อมมันจะโดนแล้ว เห็นไหม คนจะออกบ้านครับ แล้วฝากไปพร้อมเพิ่น เพิ่นมาแต่ชัยภูมิอีก ครับผม เพิ่นมาชัยภูมิ เดี๋ยวรอชมอยู่พุ้น แล้วก็ทีมหลวงปู่ศิลา ไปฮอดละ แล้วก็ทีม อบต. อยู่พุ้นเพิ่นถ่าละ ไปครับผม ออกเดินทาง ของเต็มรถไอ้เนี่ย เอาไปหัวหน้า มาเด้อ ไปก่อนเด้อ อย่างน้ำปอดแขนอยู่ อยากจะน้ำมันบักเดียว เนี่ย มาครับผม ออกเดินทาง ลุยงาน มันมีมันแข็ง เคลื่อนพลนะผม เคลื่อนพล นี่คือทีมงานสายแข่ วาย ไม่ออกไปแล้วบ่ ไปครับผม ออกเดินทาง ข้าวยังพี่ ยังครับ ตกจริงๆ เนาะ หมดแล้วครับผม ลักยามไซส์มัน ผมมาอามเลย เหยียบหน้าก็ได้เกี่ยวแล้ว โอ้ ทันทีเดียว ข้างหลังก็เยเล่ครับผม โอ้ย ไม่ได้ยืมเบี้ยมัน มันมาท่วมอยู่พี้ตัวบ่ได้แนะนำ โรงเรียนก็อาญาเลยครับผม พูดอ่ะ ถึงแล้วครับผม อีกหมู่บ้านหนึ่งก็ท่วมอยู่ครับผม ท่วมแล้วเพิ่นก็อพยพกันมา แต่ว่าเฮาสิได้ไปหลายหม่องอยู่ บ่ได้ว่าแค่หม่องเดียวครับผม อีกหลายหม่อง อันนี้เขาเจ้าขอความช่วยเหลือมา ก็เลยพากันเข้ามา ที่ท่านได้รับสิ่งของนะครับ เครื่องดื่มนะครับ พวกนี้แล้ว เหรอ พอเราไป กูหยิบคนซอย ครับผม อย่าดิ อย่าดิ ดูเพื่อนบ้านที่นี้นะครับ ที่สัญจรไป เพราะว่าเป็นเขานะครับ เพราะว่าเขาที่เป็นแต่ท่านนี้ที่เมื่อไหร่ก็ว่านะครับ มาแม่ มาแม่ เท่าไหร่แล้ว ได้นับไหม ขอบคุณนะครับ มีการอธิบายนะครับ เดี๋ยวจะคอยนะครับ เข้าสู่พิธีการรับมอบนะครับ ถุงยังชีพจากชมรมพี่น้องเข้ามาจากโพนพิสัย บึงกาฬ ชัยภูมิ สังทองนะครับ รวมหลายจังหวัดนะครับ ที่เห็นความสำคัญนะครับ ของพี่น้องเขาที่ได้รับความเดือดร้อนตั้งแต่ที่ผ่านมานะครับ ผม หม่องนี้เขาก็มอบให้เรียบร้อยแล้วครับผม เดี๋ยวไปสถานที่ใหม่ครับผม เดี๋ยวเจอกัน มึงมาอะไรเนี่ย มึงเป็นผู้ประสบภัย ไอ้มีจื้อมั่ว ได้ไหม